హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తేజ మోటో వ్లాగ్. నా ఛానల్లో లేటెస్ట్ వీడియోస్ మీకు అప్డేట్స్ రూపంలో రావాలంటే ఇక్కడ పక్కనే ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం ద్వారా నా లేటెస్ట్ అప్డేట్స్ని మీరు ఎప్పటికప్పుడు నోటిఫికేషన్ ద్వారా పొందగలరు. హలో గైస్ అండ్ వెల్కమ్ టు తేజ మోటో వ్లాగ్. సో ఈరోజు వీడియోలో వచ్చేసి మనం హోండా ఎక్స్బ్లేడ్ 2019 సింగిల్ ఛానల్ ఏబిఎస్ మోడల్ రివ్యూ అనేది చూద్దాము. సో ఇది వచ్చేసి మనకి బడ్జెట్లో వస్తున్న బైక్ అనమాట. అంటే మనకి అండర్ 1 lakh cc వస్తుంది, అలాగే మనకి సింగిల్ ఛానల్ ఏబిఎస్తో వస్తుంది. సో ఈ వీడియోలో వచ్చేసి మనం ప్రైస్, కలర్స్, అలాగే మనకి స్పెసిఫికేషన్స్, వీడియో ఎండింగ్లో మనం ప్రోస్ అండ్ కాన్స్ కంప్లీట్గా వీడియోలో అయితే మీకు ఇవన్నీ మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అలాగే వీడియోని స్కిప్ చేయకుండా ఎండింగ్ వరకు చూడండి, అప్పుడే మీకు ఫుల్ క్లారిటీగా అయితే అర్థమవుతుంది. అలాగే మీకు ఫస్ట్ టైం మన ఛానల్ విజిట్ చేస్తున్నట్లయితే కింద మీకు రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ వస్తుంది, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన మీకు బెల్ ఐకాన్ వస్తుంది, దాన్ని కూడా యాక్టివేషన్ చేయండి. సో ఇలా యాక్టివేషన్ చేయడం ద్వారా ఏంటంటే నేను ఏదైనా వీడియో పెట్టిన వెంటనే మీకు నోటిఫికేషన్ ద్వారా అయితే వస్తుంది. సో ఇంకెందుకు ఆలస్యం, లెట్స్ గెట్ స్టార్ట్ అవర్ ఎపిసోడ్. సో హోండా ఎక్స్బ్లేడ్ సింగిల్ ఛానల్ ఏబిఎస్ రివ్యూ అనేది చూద్దాము. సో ఇది వచ్చేసి మనకి 2019 మోడల్. సో ప్రైస్ కనుక చూసుకున్నట్లయితే ప్రైస్ వచ్చేసి మనకి 82,000 అనేది మనకి ఢిల్లీ ఎక్స్ షోరూమ్ ప్రైస్గా ఉంది. సో ఇది ఆన్ రోడ్ ప్రైస్ అయితే కాదు, ఢిల్లీ ఎక్స్ షోరూమ్ ప్రైస్ వచ్చేసి మనకి 82,000 అయితే ఉంది. ఇక మనం కలర్స్ కనుక చూసుకున్నట్లయితే కలర్స్ వచ్చేసి మనకి ఇందులో 5 కలర్స్ అనేవి అవైలబిలిటీలో ఉన్నాయి. సో ఈ 5 కలర్స్ ఏంటంటే మనకి పెరల్ రెడ్ ఒకటి, అలాగే మనకి పెరల్ బ్లాక్ ఒకటి, మ్యాట్ బ్లూ మెటాలిక్ ఒకటి, అలాగే మనకి మ్యాట్ గ్రీన్ మెటాలిక్ ఒకటి, అలాగే మనకి మ్యాట్ సిల్వర్ ఒకటి. సో టోటల్గా ఈ 5 కలర్స్ అనేవి మనకి అవైలబిలిటీలో ఉన్నాయి. సో ఇంజిన్ టైప్ కనుక చూసుకున్నట్లయితే ఇంజిన్ వచ్చేసి మనకి సింగిల్ సిలిండర్ 4-stroke SI ఇంజిన్ అనమాట. సో సీసీ కనుక చూసుకున్నట్లయితే సీసీ వచ్చేసి మనకి 162.71 cc అనేది మనకి ఇందులో అయితే వస్తుంది. ఇకపోతే మాక్సిమం పవర్ వచ్చేసి మనకి 14.12 PS వస్తుంది. అటు వచ్చేసి మనకి 8,500 RPMతో అయితే వస్తుంది. ఇకపోతే మాక్సిమం టార్క్ వచ్చేసి 13.9 Nm వస్తుంది. అటు వచ్చేసి 6,000 RPMతో అయితే వస్తుంది. ఇకపోతే కూలింగ్ సిస్టమ్ వచ్చేసి మనకి ఇందులో ఎయిర్ కూలర్ సిస్టమ్ అనేది ఇవ్వడం జరిగింది. స్టార్టింగ్ కనుక చూసుకున్నట్లయితే స్టార్టింగ్ వచ్చేసి మనకి ఇందులో కిక్ స్టార్ట్ ఇచ్చారు, అలాగే మనకి సెల్ఫ్ స్టార్ట్ ఇచ్చారు. సో ఈ రెండు కూడా మనకైతే ఇవ్వడం జరిగింది. ఫ్యూయల్ సప్లై కనుక చూసుకున్నట్లయితే ఫ్యూయల్ సప్లై వచ్చేసి మనకి కార్బొరేటర్ ఫ్యూయల్ సప్లై అనేది ఇందులో ఇవ్వడం జరిగింది. క్లచ్ వచ్చేసి మనకి జనరల్గా ఇచ్చే వెట్ మల్టిప్లేటెడ్ క్లచ్ అనేది ఇందులో ఇవ్వడం జరిగింది. గేర్స్ కనుక చూసుకున్నట్లయితే గేర్స్ వచ్చేసి మనకి 5 స్పీడ్ గేర్స్ అనేవి ఇందులో ఉన్నాయి. బోర్ వచ్చేసి మనకి 57.3 mm ఉంటుంది, అలాగే స్టోక్ వచ్చేసి మనకి 63.096 mm అనేది ఉంటుంది. ఇకపోతే మన బ్రేక్స్ కనుక చూసుకున్నట్లయితే బ్రేక్స్ వచ్చేసి మనకి ఫ్రంట్లో డిస్క్ అనేది ఇచ్చారు, బ్యాక్ సైడ్ మనకి డ్రమ్ బ్రేక్ ఇచ్చారు. సో ఫ్రంట్లో డిస్క్తో పాటు మనకి ఒక సింగిల్ ఛానల్ ఏబిఎస్ అయితే ఇవ్వడం జరిగింది. సో బ్యాక్ సైడ్ మనకి డ్రమ్ బ్రేక్ కాకుండా మనకి అట్లీస్ట్ డిస్క్ అన్న ఇచ్చుంటే మనకి ఒక ప్రోజ్ కిందకైతే ఉండేది. సో ఓన్లీ డ్రమ్ బ్రేక్ మాత్రమే ఇవ్వడం జరిగింది. ఇకపోతే కన్సోల్ కనుక చూసుకున్నట్లయితే కన్సోల్ వచ్చేసి మనకి కంప్లీట్గా దీంట్లో డిజిటల్ కన్సోల్ అనేది ఇవ్వడం జరిగింది. సో ఇందులో వచ్చేసి మనకి క్లాక్ ఉంటుంది, పాస్ స్విచ్ ఉంటుంది, గేర్ ఇండికేటర్ ఉంటుంది, ట్రిప్ మీటర్ ఉంటుంది, ఆర్పిఎం ఇండికేటర్ ఉంటుంది, స్పీడోమీటర్ ఉంటుంది, అలాగే మనకి లో ఫ్యూయల్ ఇండికేటర్ కూడా ఉంటుంది. ఇకపోతే మైలేజ్ కనుక చూసుకున్నట్లయితే మైలేజ్ వచ్చేసి మనకి ఓవరాల్గా 45 నుంచి 50 kmpl వరకు ఎక్స్పెక్ట్ చేయొచ్చు. సో ఇకపోతే అడిషనల్ ఫీచర్ కనుక చూసుకున్నట్లయితే అడిషనల్ ఫీచర్ వచ్చేసి మనకి ఇందులో హజార్డ్ స్విచ్ అనేది ఉంది. ఇది మనకి మామూలుగా యాక్టివా స్కూటీస్లో కనిపిస్తుంటుంది. సో అలాంటి హజార్డ్ స్విచ్ అనేది మనకి ఇందులో అయితే ఇవ్వడం జరిగింది. ఇకపోతే స్టెప్ అప్ సీట్తో వస్తుంది. ఇది టాప్ స్పీడ్ వచ్చేసి ఇందులో మనకి 110 kmph అనేది మనకి ఇందులో టాప్ స్పీడ్ అనేది. సో ఇకపోతే 0 నుంచి 60 స్పీడ్ అందుకోవడానికి ఇది 5.63 seconds అనేది పడుతుంది. అలాగే మనకి 0 నుంచి 100 స్పీడ్ అందుకోవడానికి 17 seconds పడుతుంది. అలాగే మనకి 30 నుంచి 70 స్పీడ్ అందుకోవడానికి ఇది వచ్చేసి మిడ్ రేంజ్ స్పీడ్ అనమాట. సో మిడ్ రేంజ్లో వచ్చి మనకి 30 నుంచి 70 స్పీడ్ అందుకోవడానికి 6.42 seconds పడుతుంది. అలాగే మనకి 40 నుంచి 80 స్పీడ్ అందుకోవడానికి 8.73 seconds అనేది పడుతుంది. ఇకపోతే బ్రేకింగ్ డౌన్ గురించి మాట్లాడుకుందాం. సో ఇప్పుడు మనం 60 స్పీడ్లో ఉన్నప్పుడు 0కి రావడానికి మనకి 3.15 seconds అనేది పడుతుంది. అలాగే మనం 80 స్పీడ్లో ఉన్నప్పుడు 0కి రావడానికి 4.18 seconds అనేది పడుతుంది. ఇకపోతే సస్పెన్షన్ గురించి మాట్లాడుకున్నట్లయితే సస్పెన్షన్ వచ్చేసి మనకు ఫ్రంట్లో టెలిస్కోపిక్ సస్పెన్షన్ అనేది ఇవ్వడం జరిగింది. రేర్ సైడ్ వచ్చేసి మనకి మోనోషాక్ సస్పెన్షన్ అనేది ఇవ్వడం జరిగింది. ఫ్యూయల్ ట్యాంక్ కెపాసిటీ కనుక చూసినట్లయితే ఫ్యూయల్ ట్యాంక్ కెపాసిటీ వచ్చేసి మనకి 12 liters ఫ్యూయల్ ట్యాంక్ కెపాసిటీ అనేది ఇందులో ఇవ్వడం జరిగింది. గ్రౌండ్ క్లియరెన్స్ వచ్చేసి మనకి 160 mm అనేది గ్రౌండ్ క్లియరెన్స్గా అయితే ఇవ్వడం జరిగింది. సో వెయిట్ వచ్చేసి మనకి 142 kgs అనేది ఉంది. సో 142 kgs వచ్చేసి మనకి అఫోర్డబుల్ వెయిట్ అని చెప్పొచ్చు. సో ఇది ఒక మంచి స్మూత్ రైడింగ్ అయితే మనకి ఇస్తుంది. అలాగే ఇది ఈజీ హ్యాండ్లింగ్ అయితే మనకి వర్క్ అవుతుంది. ఎందుకంటే మనకి
42 అనేది మనకి ఈజీ వెయిట్ అని చెప్పుకోవచ్చు. ఇకపోతే లైటింగ్ వచ్చేసి మనకి హెడ్ లైట్ కానివ్వండి, టైల్ లైట్ కానివ్వండి, ఇండికేటర్ లైట్ కానివ్వండి, సో ఈ 3 కూడా మనకి ఎల్ఈడి లైట్స్ అయితే ఇవ్వడం జరిగింది. సో టైర్ సైజెస్ కనుక చూసుకున్నట్లయితే టైర్ సైజెస్ వచ్చేసి మనకి ఫ్రంట్లో 80/100 ఇచ్చారు, ఇది వచ్చేసి మనకి 17తో ఇచ్చారు. సో ఇది ట్యూబ్లెస్ టైర్స్ అనమాట. సో రేర్ సైడ్ వచ్చేసి మనకి 130/70తో ఇచ్చారు, ఇది కూడా మనకి 17తో ఇవ్వడం జరిగింది. సో ఈ రెండు కూడా ట్యూబ్లెస్ టైర్స్, అలాగే మనకి రేడియల్ టైర్స్ అనమాట. సో వీల్ సైజెస్ కనుక చూసుకున్నట్లయితే వీల్ సైజు వచ్చేసి మనకి ఫ్రంట్ బ్యాక్ రెండు కూడా 17 ఇంచెస్తోనే ఇవ్వడం జరిగింది. లేకపోతే మేజర్గా మనం మాట్లాడుకోవాల్సింది ప్రోజ్ అండ్ కాన్స్ అనమాట. సో ఫస్ట్గా మనం మాట్లాడుకునే ప్రోజ్ గురించే మాట్లాడుకుందాము. సో ఇందులో వచ్చేసి మనకి బెస్ట్ ప్రైస్ అండర్ 1 lakh cc అని చెప్పుకోవచ్చు ప్రోజ్ నెంబర్ 1లో. ఎందుకంటే మనకి 1 lakh రూపీస్లో మనకి ఒక సింగిల్ ఛానల్ ABSతో ఒక బైక్ అయితే వస్తుంది, అది కూడా మనకి మంచి ఫీచర్స్తోనే వస్తుందని చెప్పుకోవచ్చు. ఇకపోతే మనకి ప్రోజ్ నెంబర్ 2లో వచ్చేసి మనకి సింగిల్ ఛానల్ ABS అనేది ఇందులో ఇవ్వడం ద్వారా ఇది కూడా మనకి ఒక ప్రోజ్ కిందకైతే వస్తుంది. ఇకపోతే ప్రోజ్ నెంబర్ 3లో వచ్చేసి మనకి డిజిటల్ కన్సోల్ అనేది ఇందులో ఇవ్వడం జరిగింది. సో కంప్లీట్గా మనకి డిజిటల్ కన్సోల్ అయితే ఇచ్చారు, ఇది మనకి కొంచెం స్టైలిష్గా అయితే ఉంటుంది. ఇకపోతే ప్రోజ్ నెంబర్ 4లో వచ్చేసి మనకి గుడ్ ఫ్యూయల్ ఎఫిషియన్సీ. సో ఫ్యూయల్ ఎఫిషియన్సీ అనేది మనకి ఇందులో ఒక ప్రోజ్ కింద అయితే మనం చెప్పుకోవచ్చు. ఎందుకంటే మనకి 45 నుంచి 50 kmpl వరకు ఎక్స్పెక్ట్ చేయొచ్చు, కొంతమందికి 50 నుంచి 54 kmpl లోపు కూడా వస్తుంది. ఇకపోతే మనకి సీటింగ్ కంఫర్టబిలిటీ గురించి మాట్లాడుకోవాలి. ఆల్మోస్ట్ మనం హీరోలో కానివ్వండి, హోండాలో కానీ సీటింగ్ కంఫర్టబిలిటీ మనకి చాలా బాగుంటుంది. 70% ఆఫ్ బైక్స్లో మనకి సీటింగ్ కంఫర్టబిలిటీ బాగుంటుంది. సో దీంట్లో కూడా ఇది మనకి ఒక ప్రోజ్ కిందకైతే వచ్చింది. ఇకపోతే రైడింగ్ క్వాలిటీ గురించి మాట్లాడుకున్నట్లయితే రైడింగ్ క్వాలిటీ వచ్చేసి మనకి వెరీ స్మూత్ రైడింగ్ అని చెప్పుకోవచ్చు. సో మంచి రైడింగ్ క్వాలిటీ అయితే మనకి ఇందులో కనిపిస్తుంది. సో ఈజీగా మనం స్మూత్ రైడింగ్ అయితే మనం దీంట్లో అబ్జర్వ్ చేయొచ్చు అని చెప్పొచ్చు. ఇకపోతే మనకి కలర్స్ కనుక మాట్లాడుకుంటే మనకి 5 కలర్స్ ఉన్నాయి. సో ఈ 5 కలర్స్ కూడా మనకి అట్రాక్టివ్ కలర్స్ అని చెప్పుకోవచ్చు. ఇకపోతే కాన్స్ గురించి మాట్లాడుకుంటే కాన్స్ వచ్చేసి మనకి బ్యాక్ సైడ్ వచ్చేసి మనకి ఓన్లీ డ్రమ్ బ్రేక్ మాత్రమే ఇవ్వడం జరిగింది. సో డిస్క్ బ్రేక్ కూడా మనకైతే ఇక్కడ ఇవ్వలేదు, ఇది ఒక మన డ్రాప్ బ్రేక్ మనం చెప్పుకోవచ్చు. అలాగే మనకి ఇక్కడ ఇంజిన్ కూలింగ్ సిస్టమ్ గురించి మాట్లాడుకుంటే ఇంజిన్ కూలింగ్ సిస్టమ్ వచ్చేసి మనకి ఓన్లీ ఎయిర్ కూల్డ్ ఇంజిన్ సిస్టమ్ అనేది ఇక్కడ ఇవ్వడం జరిగింది. సో ఇక్కడ మనకి అట్లీస్ట్ మనకి ఆయిల్ కూల్డ్ ఇంజిన్ అయినా సరే, లేదంటే లిక్విడ్ కూల్డ్ ఇంజిన్ అయినా సరే ఇచ్చుంటే బాగుండేది. సో అట్లీస్ట్ ఆయిల్ కూల్డ్ అయినా ఇచ్చుంటే బాగుండేది, ఎందుకంటే మనకి సింగిల్ ఛానల్ ABSతో వస్తున్న బైక్ కాబట్టి అట్లీస్ట్ మనకి ఒక ఆయిల్ కూల్డ్ ఇంజిన్ ఇచ్చుంటే కొంచెం దీనికి అఫోర్డబుల్ అయితే అయ్యి ఉండేది. సో ప్రైస్ వైజ్గా కూడా మనకి ఈ ప్రైస్లో మనకి ఆయిల్ కూలెడ్ ఇంజిన్ ఉండే బైక్స్ కూడా వస్తున్నాయి కాబట్టి సో ఆయిల్ కూలెడ్ కానీ లిక్విడ్ కూలెడ్ కానీ ఏదో ఒక ఇంజిన్ అయితే మనకి ఇందులో ఇచ్చుంటే బాగుండేది. సో టోటల్గా ఈ బైక్ గురించి ఇవి ఫ్రెండ్స్, ప్రోస్ కానివ్వండి, కాన్స్ కానివ్వండి, సో స్పెసిఫికేషన్స్ అన్నీ కూడా నేను మీకు ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను. సో మీకు ఏమైనా డౌట్స్ ఉంటే నాకు కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను మీకు రిప్లై అనేది ఇస్తాను. అలాగే మీరు ఫస్ట్ టైం నా ఛానల్ విజిట్ చేసినట్లయితే కింద మీకు రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ఉంటుంది, సబ్స్క్రైబ్ చేయండి. అలాగే వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యు ఆన్ నెక్స్ట్ వీడియో. బై బాయ్.